ކެއުމުގަ ކުޅި ރަހައަށް ލޯބިކުރާ މީހުންނަށް ހޮޓް ސޯސް އަކީ ކޮންމެހެން ބޭނުންތެރި އެއްޗެއް. މެކްސިކޯގެ ކާތަކެއްޗާއި ބިސް ނުވަތަ ސޭންޑްވިޗް ފަދަ އާއްމު ކާނާގެ ރަހަވެސް މީގެ ތިއްކަކުން މުއްސަނދިކޮށްލެވޭ. ލުއިޒިއާނާގަ މަރުކަޒުވެފައިވާ މި އެމެރިކާ ކުންފުނިން 1060 އަށް ވަނަ އަހަރުން ފެށިގެން އަންނަނީ ޓަބާސްކޯ، ހަބަނޭރޯ އަދި ޖަލަޕީނޯ ފަދަ ތަފާތު މިރުސްތަކުން ސޯސް އުފައްދަމުން. އެމީހުންގެ ދަނޑުތައް ލުއިޒިއާނާގެ އިތުރުން މެދުތެރޭ އަދި ދެކުނު އެމެރިކާގަ ވެސް ހުރޭ. މި ސޯސްގެ ފެންވަރު ހިފެހެއްޓުމުގެ އެންމެ މުހިއްމު ބަޔަކީ އޮށް ނެގުމަށް ބޭނުންކުރާ ގަސްތައް ހޮވުން. ކުންފުނީގެ ރައީސް އަމިއްލަޔަށް އެންމެ ދުޅަހެޔޮ، އަވަހަށް ފަކިވާ އަދި ޖޫސް ގިނަ މިރުސް އަޅާ ގަސްތައް ފާހަގަކުރޭ. މީ ސޯސްގެ އަސްލު ރަހަ ޖީލްތަކަކަށް ދެމެހެއްޓުމަށް ކުރާ ވަރަށް މުހިއްމު މަސައްކަތެއް. އޭނާ ހޮވާ ގަސްތަކުގަ ރޮދިފަށަކުން ފާހަގަ ޖަހާ، ދެން މިރުސް ބިންނަ މީހުން އެ މިރުސްތައް ބިނުމަށްފަހު އޮށް ނެގުމަށް ފޮނުވާ. ސޯސް އުފެއްދުމަށް ބޭނުންކުރާ މިރުސްތައް ވެސް ބިންނަނީ އަތުން. މިރުސްތައް ހުރީ ބިނުމަށް އެކަށީގެންވާ ވަރަށް ފަކިވެފައިތޯ ބެލުމަށް ބިންނަ މީހުން ބޭނުންކުރަނީ ކޭޖުން މީހުން ފްރެންޗް ބަހުން ކުޑަ ރަތް ދަނޑިކޮޅު ކިޔާ އެއްޗެއް. މިރުހުގެ ކުލަ އެ ދަނޑިކޮޅާ ދިމާވާނަމަ އެ ބިނުމަށް ތައްޔާރުވީ، ނޫންނަމަ އެބަހައްޓަނީ ގަހުގަ. މީ ވަރަށް ބުރަ މަސައްކަތެއް ނަމަވެސް، މީގެ ސަބަބުން ސޯސްގެ ތެރެއަށް ދަނީ އެންމެ ފުރިހަމަ މިރުސްތައްކަން ކަށަވަރުވޭ. ބިނުމަށްފަހު މަދު ގަޑިއިރުތަކެއްގެ ތެރޭގަ ފެކްޓްރީގަ އެ މިރުސްތައް މުގުރާލުމަށްފަހު ދޮނާ އެއްކުރޭ. މީގެ ސަބަބުން މޭޝިން އުފެދޭ. ދެން މި އެއްޗެހި އަޅަނީ އޯކް ލަކުޑިން ހަދާފައިވާ ބިސްކީ ފީފާތަކަށް. ލަކުޑި ފީފާތަކުން ވައި ދައުރުވުމަށް ފުރުސަތު ލިބޭ. މީގެ ސަބަބުން ފާމެންޓޭޝަންގެ މައިގަނޑު އަސާސް ކަމަށްވާ ނެޗުރަލް ޔީސްޓް ހެދުމަށް ބޭނުންވާ މިންވަރަށް ވައި އެތެރެވޭ ނަމަ ވެސް މާ ގިނައިން ވައި އެތެރެވިޔަ ނުދޭ. ސަބަބަކީ އެހެން ވެއްޖެ ނަމަ މޭޝްގެ ކުލަ ބަދަލުވެ، ދަގަނޑު ރަހައެއް ލާނެތީ. މޭޝްގެ މަތީ ފަށަލައިގެ ކުލަ ބަދަލުވިޔަ ނުދިނުމަށްޓަކާ އޭގެ މަތީގަ ކަރުދާސް އެޅުމަށްފަހު މަސައްކަތްތެރިން ފީފާތައް ބަންދުކުރޭ. ދެން އޭގެ މަތީގަ ލޮނު ފަށަލައެއް ފަތުރާލާ. މި ފީފާތައް ދެން ގެންދަނީ ގުދަނަށް. އެތަނުގަ މި މޭޝްތައް 3 އަހަރު ވަންދެން ފާމެންޓްވެ ދުވަސް ކުރެވޭ. ފާމެންޓް ވުމުގެ ތެރޭގަ ކާބަން ޑައޮކްސައިޑް ގޭސް އުފެދޭ. މީގެ ސަބަބުން ފީފާގެ މަތީގަ އިންނަ ކުޑަ ލޯވަޅަކުން ދިޔާ އެއްޗެހި ބޭރަށް ފޮނުވާލާ. ފީފާ މަތީގަ ފަތުރާފައިވާ ލޮނުތައް އެ ދިޔާ އެއްޗެހި ދަމައިގަނެ ގަނޑުވެ ހަރުވޭ. 3 އަހަރުގެ މި މަރުހަލާއަށް ފަހު އެމީހުން އެ ހަރުވެފައިވާ ލޮނުގަނޑު ތަޅާލާ ފީފާ ހުޅުވާ. ކުރިން ހުރި ގަދަ ކަރުދިލަ ރަހަ މިހާރު ވަނީ މީރު ވަހެއް ހުންނަ މަޑު މީރު ރަހައަކަށް ބަދަލުވެފަ. އެހެންނަމަވެސް، މީތި އަދި އިތުރަށް ސާފްކޮށް ރަނގަޅު ކުރަން ޖެހޭ. އެހެންކަމުން ބޮޑެތި މިކްސިން ޓޭންކުތަކަށް މޭޝް ޕަމްޕުކޮށް، އޭގެ ތެރެއަށް ވިނިގާ އަޅާ. ދެން 3-4 ހަފްތާ ވަންދެން މި އެއްޗެހި ގިރާ. ވިނިގާ ބޭނުންކޮށްގެން މިރުހުގެ ހަރު ބައިތައް ކުދިކޮށްލުމަށް އެހާ ދުވަސް ނަގާ. މި މަރުހަލާގެ ތެރޭގަ މިރުހުގެ ކުލައާ ރަހައާ ވަސް ވިނިގާގެ ތެރެއަށް ހިފާ. މި ސޯސް އެއްގޮތަކަށް ވެސް ކައްކާކަށް ނުޖެހޭ. ސަބަބަކީ ވިނިގާ އަކީ ގުދުރަތީ ގޮތުން ތަކެތި ނުބައިވިޔަނުދީ ހިފަހައްޓައިދޭ އެއްޗަކަށް ވާތީ. ދެން އޮތީ މަރުހަލާއެއްގެ މިލިން މަސައްކަތް. ފުރަތަމަ މިލުން މިރުހުގެ ކަރުގަނޑު ނަގާ، ދެވަނަ މިލުން އޮށްތައް ވަކިކުރޭ. މިހާރު ސޯސް ހުރީ ތައްޔާރުވެ ނިމިފަ. ކޮލިޓީ ކޮންޓްރޯލް ޑިޕާޓްމަންޓުން ކޮންމެ ބެޗެއްގެ އޮލަކަމާ، pH ލެވެލް އަދި ލޮނުގެ މިންވަރު ތަހުލީލު ކުރޭ. ރަހަބަލާ މީހުން ކޮންމެ ބެޗެއްގެ މެދުގަ އަނގަ ސާފް ކުރަން ކްރެކާސް ބޭނުން ކުރާއިރު، ކުޅިގަދަވުމުން އަނގަ ފިނިކުރަން އައިސް ކްރީމް ބޭނުން ކުރޭ. ބެޗް ފާސްވުމުން އެތަކެތި ފުޅިއަށް އަޅާ ލައިނަށް ފޮނުވާލެވޭ. މި ކުންފުނިން ބިއްލޫރި ފުޅި ބޭނުން ކުރަނީ އޮކްސިޖަން އެތެރެވިޔަ ނުދީ، ސޯސްގެ ރަހައާ ކުލަ ރައްކާތެރި ކުރުމަށް. ދެން ކެޕިން މެޝިނުން މަތިޖަހާ، ލޭބަލް ޖަހާ މެޝިނުން ފުޅީގަ މައި ލޭބަލްއާ ކަރުގަ އިންނަ ބޭންޑް ހަރުކުރޭ. އެންމެ ފަހުން މަތިގަނޑު މަތީގަ ސީލްއެއް ޖެހުމުން ސޯސް މިހާރު ހުރީ ބާޒާރަށް ނެރުމަށް އެއްކޮށް ތައްޔާރުވެފަ.